หลังจากเว้าคติธรรมมาโดนแล้ว อาตมาก็มีนิทานสอนใจมาเว้าสู่ญาติโยมฟัง อันว่าความโลภของคนเนาะโยมเนาะ โลภมากเขาว่ามักสิลาภหายเด้ อาตมาสิเว้านิทานเรื่องหนึ่งสู่ฟัง เรื่องชายชรากับไข่ห่าน ชายชรานี่มีอาชีพผ่าฟืน ทุกมื้อทุกมื้อนี่ ห่านตัวหนึ่งสิไข่ให้ชายชรากินมื้อละเทื่อ ว่าซั่นเด้ ก็เฮ็ดให้ชายชรามีอาหารกินมื้อละมื้อเท่านั้น หลายมื้อต่อมาห่านตัวนั้นก็เหลือโตนชายชราที่ยากจนนั่น ก็เลยออกไข่ห่านทองคำให้ชายชรามื้อละฟองแทน ชายชราเนี่ยเมื่อเห็นว่าไข่ห่านเป็นทองคำ ดีใจหลาย ก็ได้นำไข่ห่านทองคำนี่ไปขายอยู่ตลาด สร้างเม็ดเงินมหาศาลให้แก่ชายชราอยู่บ่น้อยคือกัน เป็นอยู่จั่งซี้ล่ะซุมื้อซุมื้อ ห่านสิออกเป็นไข่ทองคำให้ชายชรา มีมื้อหนึ่งที่ชายชราเนี่ยเกิดความโลภ คิดเด้ โอ้ เฮาไปขายมื้อละฟอง มันก็บ่ทันรวยหยังดอก เฮาคิดว่าอยู่ในห่านตัวนั้นต้องมีทองคำขนาดใหญ่อยู่ในท้องห่านแท้ๆ ถ้าเฮาเอามื้อละฟองมันบ่ทันรวย เฮาต้องฆ่าห่านเพื่อเอาทองคำทั้งเบิดในตัวห่านไปขาย เฮาจั่งสิรวย ว่าซั่นเด้ คิดได้จั่งซั่น ชายชราก็เอาไม้นี่ไปตีห่านจนว่าตาย แล้วก็เอามีดข่วนท้องห่านเพื่อหาไข่ทองคำ ผลปรากฏว่าบ่มีไข่ทองคำแม้แต่ฟองเดียว ตั้งแต่ไข่ห่านก็ยังบ่มี เฮ็ดให้ชายชรานี่เสียอกเสียใจเป็นอย่างหลวงหลาย ก็คือว่าล่ะโยม โลภมากมักลาภหาย